వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ Shaik.Rajiya. సో ఇప్పటి వరకు నా ప్రీవియస్ వీడియోస్ని ఎవరైతే చూడలేదో వెంటనే నా ప్రొఫైల్లోకి వెళ్ళి చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. సో ఈరోజైతే నెక్స్ట్ వీడియోలోకి వెళ్ళిపోదాం. సో ఈరోజు వీడియో అయితే నేను ఒక అన్బాక్సింగ్ వీడియో చేయాలి అనుకుంటున్నాను. అండ్ అదేమి ప్రమోషనల్ వీడియో కాదు. సో నాకు నచ్చి నేను ఒక ప్రోడక్ట్ తీసుకున్నాను అండ్ దాని రివ్యూ ఇవ్వాలి అనుకుంటున్నాను. సో ఎవరికైనా యూస్ఫుల్ అయితే అని. సో నేను తీసుకున్న ప్రోడక్ట్ అయితే ఇది. ఇట్స్ అన్బాక్సింగ్ డే. సో ఈరోజు అన్బాక్సింగ్ డే అని లేట్ చేయకుండా అన్బాక్సింగ్ చేసేద్దాం. సో ప్యాకింగ్ అయితే ఇలా వచ్చింది. This one. చాలా చిన్నగా క్యూట్గా ఉంది. సో ఇది ఒక స్మాల్ బ్యూటిఫుల్ బ్లెండర్ అనమాట. ఇది మెయిన్గా జిమ్కి రెగ్యులర్గా వెళ్ళే వాళ్ళకి, లేదా ట్రావెల్ ఎక్కువగా చేసే వాళ్ళకి, హెల్త్ కాన్షియస్ ఎక్కువ ఉండే వాళ్ళకి, వాళ్ళ బ్యూటీని ఎక్కువ మెయింటైన్ చేయాలనుకునే వాళ్ళకి, ఆర్ ఎల్స్ హాస్టల్లో ఉండే వాళ్ళకి కూడా ఇది చాలా యూస్ఫుల్. సో ఫస్ట్ దీంతో పాటు ఏమేమి వచ్చాయో నేను చూపిస్తాను. బ్లెండర్ ప్లస్ దాని ఛార్జింగ్ కేబుల్ అండ్ నెక్స్ట్ ఇవి వాటి లోగోస్ ఒక 3 వచ్చాయి. స్లర్ష్ అనమాట. నెక్స్ట్ రెసిపీ బుక్ ఒకటి ఇచ్చారు. సో దీంట్లో మనం ఏమైనా మనకి ప్రిపేర్ చేసుకోవాలని ఉండిద్ది, బట్ ఎలా ప్రిపేర్ చేసుకోవాలి అని కొంతమందికి ఐడియా ఉండదు కదా. సో అలాంటి వాళ్ళ కోసం డిఫరెంట్ స్మూతీస్ రెసిపీస్ ఉన్నాయి దీంట్లో. సో చేసుకోవచ్చు. అండ్ ఇది యూజర్ మాన్యువల్ అనమాట. ఎలా యూజ్ చేయాలి, స్పెసిఫికేషన్స్ అలా. ఇది క్యూట్గా మాత్రమే లేదా క్లాస్గా అట్లా బ్లెండర్గా కానీ కాదు. ఇది కొంచెం ఇంటెలిజెంట్ బ్లెండర్ కూడా. ఇఫ్ ఇన్ కేస్ మనం దీన్ని కానీ కరెక్ట్గా ఫిక్స్ చేయకపోతే ఇది రెడ్ లైట్ వస్తుంది. ఇక్కడ కరెక్ట్గా ఫిక్స్ చేస్తేనే వైట్ లైట్ వస్తుంది. సో లీక్ ప్రూఫ్ అనమాట. మీకు చూపిస్తాను. ఫస్ట్ ప్రెస్ చేయగానే చూసారు కదా, వైట్ కలర్లో వస్తుంది కదా. ఇఫ్ ఇన్ కేస్ మనం దీంతో కరెక్ట్గా ఫిక్స్ చేయకపోతే అది రెడ్ కలర్లో అయిపోయింది. ఆర్ ఎల్స్ మనం బ్లెండ్ చేసేటప్పుడు ఎవరైనా బై మిస్టేక్ తిప్పేసినా అది లీక్ అవ్వకుండా దానంతట అదే ఆగిపోతుంది. సో నేను చూపిస్తాను మీకు. ఇదేం ఇంత టైట్గా ఉంది అంతే. ఇట్లా తీసాను కదా, చూసారా, ఇలా రెడ్ కలర్లో వస్తుంది. సో స్మార్ట్ బ్లెండర్. యాక్చువల్లీ నేను ఫస్ట్ తీసుకున్నప్పుడు ఇది రెడ్ కలర్లోనే వస్తుంది. భయం వేసింది, మేబీ రాంగ్ వచ్చిందేమో, మళ్ళీ రిటర్న్ పెట్టాలేమో అని. బట్ నేను ప్రాపర్గా ఫిక్స్ చేయలేదు. సో ఎవరికైనా వచ్చినప్పుడు స్టార్టింగే రెడ్ వస్తుంటే ఇది వర్క్ అవ్వట్లేదు అని టెన్షన్ పడొద్దు. కొంచెం మనకి అంత ఫిక్స్ చేయడం రానప్పుడు మనం పక్కన వాళ్ళ హెల్ప్ తీసుకొని దాన్ని టైట్గా ఫిక్స్ చేసుకుంటే. చూసారా నేను ఎన్నిసార్లు ఫిక్స్ చేసిన. ప్రాపర్గా ఫిక్స్ చేసుకోవాలి సో దట్ లీక్ అవ్వదు అండ్ బాగా. సో మీరు ఏదైనా జ్యూస్ చేసుకోవాలి అనుకున్నప్పుడు దీంట్లో వెజిటేబుల్స్, ఫ్రూట్స్ అవన్నీ వేసుకున్నప్పుడు జస్ట్ ఒకసారి ప్రెస్ చేసేసి ఇదేంటి వర్క్ అవ్వట్లేదు అని అయితే అనుకోకండి. ఆల్రెడీ ఇన్స్ట్రక్షన్ ఇస్తారు. సో 3 seconds మీరు పట్టుకుంటేనే ఇది బ్లెండ్ అవుతుంది. కనిపిస్తుంది కదా. సో మళ్ళీ ఇలా, ఎందుకంటే
ఎందుకంటే స్టార్టింగ్లో నాకు అదే డౌట్ వచ్చింది. సో అందుకే ఇన్స్ట్రక్షన్ మాన్యువల్ ఇస్తారు, మనం చదవాలి. ఒకవేళ చదవని వాళ్ళ కోసం నేను చెప్పింది యూజ్ అవుతుంది. సో ఇది చాలా లైట్ వెయిట్, మరీ అంత లైట్ వెయిట్ కాదు. ఈజీలీ యూ కెన్ క్యారీ, జిమ్కి తీసుకెళ్ళచ్చు, ట్రావెల్ చేసేటప్పుడు తీసుకోవచ్చు. సో ఏవైనా స్మూతీస్ కానీ జ్యూసెస్ కానీ ఫ్రెష్గా చేసుకొని తాగొచ్చు. అండ్ నేను హాస్టల్లో ఉంటాను కాబట్టి ఇది నాకు చాలా యూస్ఫుల్. బయట తీసుకోకుండా నేను ఫ్రెష్ ఫ్రూట్స్ కొనుక్కొని చేసుకోవచ్చు. హెల్త్ కాన్షియన్స్ ఈ మధ్య ఎక్కువైపోయింది. సో దీనికైతే ఛార్జింగ్ కేబుల్ ఇక్కడ ఇచ్చారు, ఇట్లా ఓపెన్ చేసుకొని. సో దట్ సేఫ్గా ఉంటుంది కూడా, మనం ఎక్కడికైనా క్యారీ చేసినప్పుడు పింక్ ఏం అవ్వకుండా. అండ్ ఒక స్టేబుల్ ఇస్తుంది, స్లిప్ అవ్వకుండా. సో దిస్ ఈస్, ఇది మనకి అమెజాన్లో అవైలబుల్ ఉంది, లేదంటే మీరు డైరెక్ట్గా స్లర్ష్లోకి వెళ్ళి దీన్ని పర్చేస్ చేసుకోవచ్చు. నేనైతే ఇన్స్టాగ్రామ్ చూసినప్పుడు దాంట్లో వచ్చిన యాడ్లో చూసి పర్చేస్ చేశాను. బట్ ఎందుకో అమెజాన్లో తీసుకోకూడదు, డైరెక్ట్గా బ్రాండ్ నుంచి అయితే ఇంకా బాగుండిద్దేమో అని. సో నేను డైరెక్ట్గా బ్రాండ్ నుంచే తీసుకున్నాను. దీని కాస్ట్ అయితే నాకు పడింది 1600. దీనికి ఎగ్జాక్ట్ కాస్ట్ ఐ థింక్ 3K. సో దీని మీద ఉన్న ఎగ్జాక్ట్ కాస్ట్ అయితే 3000 ఉంది. సో నేను తీసుకున్నప్పుడు ఆఫర్ ఉంది కాబట్టి నాకు 1600కే వచ్చింది. ఇఫ్ ఇన్ కేస్ మీరు పర్చేస్ చేయాలనుకుంటే అమెజాన్లోకి వెళ్ళి పర్చేస్ చేయొచ్చు, లేదంటే డైరెక్ట్ slursh.comలోకి వెళ్ళి పర్చేస్ చేసుకోవచ్చు. ఒకవేళ డౌట్ ఉండొచ్చు కదా, దీని కెపాసిటీ అయితే 350 ml, అంటే ఆల్మోస్ట్ ఒక 1.5 గ్లాస్. ప్రోడక్ట్ వెయిట్ వచ్చేసి 438 grams. బ్యాటరీ కెపాసిటీ అయితే 2000 mAh, రేటెడ్ పవర్ 6. దీని లోపల వచ్చే బ్యాటరీ 65 watts. అంటే మీరు ఇది ఫుల్గా ఛార్జ్ అవ్వడానికి ఒక 3 to 4 hours ఛార్జ్ చేస్తే చాలు. వీళ్ళు ఇచ్చిన దాని ప్రకారం అయితే మనం ఒక్కసారి ఛార్జ్ చేస్తే 15 times మనం దీన్ని యూస్ చేసుకోవచ్చు. సో 15 times ఏవైనా జ్యూసెస్ కానీ అలా చేసుకోవచ్చు అని. బట్ నాకు ఇంకా ఎగ్జాక్ట్గా తెలియదు. 1 year ప్రోడక్ట్ వారంటీ ఇచ్చారు. సో ఫైనల్లీ ప్రోడక్ట్ క్వాలిటీ వైజ్ కానీ దీని వర్క్ వైజ్ కానీ నాకు బెస్ట్ అనిపించింది, అందుకే రివ్యూ ఇస్తున్నాను. ఇఫ్ ఇన్ కేస్ ఎవరైనా తీసుకోవాలి అనుకుంటే ఇది పర్చేస్ చేయొచ్చు. ఎందుకంటే నేను ఏదైనా ప్రోడక్ట్ కొంటున్నప్పుడు నాకు చాలా డౌట్స్ వస్తాయి. ప్రోడక్ట్ వచ్చాక అది బాగుంటుందా, బాగుండదా, ఏమన్నా ప్రాబ్లం వచ్చిద్దా, అది జస్ట్ వీడియోస్లో చూపించినంతేనా, రియాలిటీలో కూడా అంతే ఉండిద్దా అని. సో ఇలాంటి డౌట్స్ చాలామందికి వచ్చి ఉండొచ్చు. అలాంటి వాళ్ళ కోసం ఈ వీడియో చేశాను. ఇఫ్ ఇన్ కేస్ తీసుకోవాలి అనుకుంటే, నేను చాలాసార్లు చూశాను మంచి జ్యూసర్ ఏదైనా అని ఇంట్లో ఉన్నప్పుడే, బట్ నాకు ఏది అంత అనిపించలేదు రివ్యూస్ కానీ లేదా ప్రోడక్ట్ వచ్చాక కానీ. సో నాకు ఇది చూసాక ఈజీ టు క్యారీ లేదా చేసుకోవడానికైనా అన్నిటికీ పర్ఫెక్ట్ అనిపించింది. ట్రావెల్ చేసేటప్పుడు కూడా మీరు ఫ్రెష్ ఫ్రూట్స్ తీసుకొని కూడా జ్యూస్ చేసుకోవచ్చు ఇఫ్ ఇన్ కేస్ హెల్త్ మీద అంత కాన్షియస్ ఉంటే. సో రివ్యూ ఇద్దాం అనుకున్నాను. నా రివ్యూ మీకేమైనా హెల్ప్ అయితే లైక్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో మీకు కూడా ఇది పర్చేస్ చేయాలి అనిపిస్తే నేను లింక్ని డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను, వెళ్ళి పర్చేస్ చేసుకోండి. సో ఇక్కడైతే మేము వాటర్ మిలాన్ జ్యూస్ ప్రిపేర్ చేయడానికి పీసెస్ కట్ చేసాం, ఎందుకంటే మాకు ప్రెజెంట్ అదే అవైలబుల్లో ఉంది కాబట్టి. సో దీన్ని టెస్ట్ చేసినా మనకి అర్థమైపోతుంది అది ఎలా తిరుగుతుంది అండ్ దాని వర్క్ ఎలా ఉంది అనేది. ఒకేసారి అన్నీ వేయకుండా కొంచెం క్వాంటిటీ వేసుకొని బ్లెండ్ చేసుకోండి. స్టార్టింగ్లో కొంచెం స్ట్రక్ అయినట్టు అనిపిస్తుంది, బట్ దాని వర్క్ మాత్రం బాగుంది. సో మీకే అర్థమైపోతుంది. కొంచెం బ్లెండ్ చేశాక మనకి ఇంకొంచెం క్వాంటిటీ వేసుకునే స్పేస్ వచ్చినప్పుడు యాడ్ చేసుకుంటూ మిక్స్ చేసుకోండి. సో మేము తీసుకున్న వాటికి ఆల్మోస్ట్ ఒక 500 ml జ్యూస్ మాకు ప్రిపేర్ అయింది. అండ్ పల్ప్ కూడా చూసారు కదా ఎంత సాఫ్ట్గా ఉందో. అండ్ ఇంకొక స్పెషాలిటీ ఏంటంటే దీన్ని క్లీన్ చేయడం చాలా సింపుల్. జస్ట్ వాటర్ అండ్ ఏదైనా లిక్విడ్, డిష్ వాష్ లిక్విడ్ వేసుకొని సేమ్ మనం జ్యూస్ ఎలా ప్రిపేర్ చేసినప్పుడు బ్లెండ్ చేస్తామో అలాగే బ్లెండ్ చేయండి. ఒక 2 times చేసేస్తే అది యాజ్ యూజువల్ నార్మల్గా క్లీన్ అయిపోతుంది. సో అంతే ఈరోజు వీడియో. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్ బాయ్.